강력한 디지털 브러쉬리스 모터, 손끝에서 바뀌는 스마트 슬라이드 노즐, 터치로 만나는 순수한 찬바람 쿨버튼. 순수한 찬바람은 모발의 수분 유지를 최대화, 청결하게 관리 가능한 분리형 흡기 커버, 모발 손상 방지를 넘어 개선하는 플라즈마 시스템, 200만 개의 양음이온이 코팅되어 미세먼지 흡착 방지와 수분 증발을 억제해 더욱 건강한 머릿결로 되살아납니다. 지금까지 없던 새로운 바람, 드라이어를 넘어서다. 이어닉스 에어샷 플라즈마 시스템.